뭐 어린이 코골이나 성인 코골이나 뭐 코골이나 수면 무호흡은 뭐 똑같은 거죠. 원인이 좀 다를 수는 있겠죠. 뭐 근데 그 원인이 결국은 구조적인 문제가 있어서 이제 기도가 좁아지거나 폐쇄돼서 이제 무호흡이나 코골이가 생기는 거죠. 그리고 뭐 그게 구조적인 문제가 원래 있어서 그럴 수도 있지만 일시적으로 뭐 감기나 감염에 걸려서 코 점막이 붓거나 코 축농증이 생기거나 그래서 생길 수도 있죠. 근데 이제 아이들의 같은 경우에는 아직은 성장을 덜 했잖아요. 그러니까 기본적인 기도가 좁아요. 좁은 상태에서 그 림프기관, 편도나 아데노이드 같은 기관이 크거든요, 상대적으로. 그게 이제 성인이 되면서 좋아지는 경우도 있고 작아지는 경우도 있죠. 그래서 사실은 성인 코골이보다 처음에 안 좋은 거는 그 골격 구도가 작고 기도가 좁은데 상대적으로 편도나 아데노이드가 크기 때문에 코골이나 수면 무호흡이 생각보다 많아요. 네, 아이들 같은 경우에. 일단은 그 수면 무호흡이 있다고 그러면 치료를 하는 게 좋고요. 왜냐하면 성장기 때 잠을 제대로 못 자는, 그리고 수면 시간이 아이들은 굉장히 길잖아요. 뭐 8시간, 뭐 길면 뭐 12시간도 뭐 자기도 하는데 그 수면 시간이 그렇게 긴 데는 이유가 있거든요. 그 수면이 굉장히 성장기 때 중요한데 그 성장기 때 중요한 수면이 제대로 이루어지지 않으면 발달하는 데 굉장히 영향을 줄 수가 있죠. 이게 하루 이틀 자고 마는 게 아니니까. 그래서 그 수면 상태를 좋게 하기 위해서는 우리가 노력은 할 필요는 있다고 봐요. 그리고 예를 들어서 만약에 편도나 아데노이드가 커가지고 그것 때문에 코골이가 있다고 하는 거, 수면 무호흡이 있다고 하면 그걸 제거했을 때 효과가 굉장히 좋거든요. 다른 문제가 없을 경우에 상대적으로 어른보다 굉장히 효과가 좋아요. 물론 이제 편도나 아데노이드가 성장하면서 작아질 수는 있어요. 근데 보통 6, 7세까지는 더 커질 수도 있거든요. 그러니까 예를 들어서 한 3살, 4살 됐는데 편도 아데노이드가 너무 크다. 근데 그게 뭐 몇 년 만에 작아질 건 아니거든요. 그럼 예를 들면 그런 친구가 10년 있다가는 좋아진다고 쳐요. 그러면 10년 동안에 잠을 못 자고 잘 자고도 큰 문제라고 생각을 하면 그럼 수술을 하는 게 도움이 될 수가 있죠. 잘 자는 게 적어도. 그리고 어른이 돼서 편도가 커서 코골이 수면 무호흡이 지속되는 경우가 굉장히 많거든요. 그런 경우에는 어렸을 때 이미 수술했으면 그 수십 년 동안 코골이나 수면 무호흡 없이 잤을 가능성도 있어요. 그리고 성인 코골이도 편도가 큰 분들이 효과가 굉장히 좋아요. 그걸 감안하면 어렸을 때 코골이나 수면 무호흡이 심해서 애가 문제가 있는 경우에는, 그리고 특히 이제 편도나 아데노이드가 커서 그럴 경우에는 사실 적극적인 치료를 생각해 보는 게 저는 좋다고 생각해요. 그리고 이제 그 진단을 할 때도 아이들에 대한 코골이 수면 무호흡증은 더 엄격하게 엄격하기보다는 더 철저하게 치료해야 된다고 생각하는 근거가 뭐냐면, 그러니까 성인 코골이는 시간당 수면 무호흡이 5 이상이 돼야지 진단부터 내려요. 근데 소아는 시간당 한 번도 수면 무호흡으로 진단을 내려버려요. 그러니까 훨씬 더 수면 무호흡이 안 좋을 거라고 생각하고 치료해야 된다고 생각을 하기 때문에 시간당 한두 번만 가지고도 수면 무호흡 진단을 내리는 거거든요. 성인 같은 경우는 시간당 뭐 3, 4회는 뭐 있을 수 있어요. 정상이에요. 무호흡이나 이런 거는. 우리가 5 이상부터 15까지는 경도거든요. 그러니까 우리가 수면 무호흡이 있다고 그래서 코골이가 있는데 수면 무호흡이 시간당 뭐 5회, 6회 정도는 크게 문제가 안 되죠. 경도죠. 근데 아이들 같은 거는 그것도 문제를 삼는다는 거죠. 그 원인에 따라 다르죠. 뭐 아이 원인 자체가 이런 경우도 있어요. 코골이도 있는데 뭐 입을 벌리고 잔다. 근데 실제로 코가 막혀서 입을 벌러지는 경우도 있지만 그냥 입이 벌어지는 친구도 되게 많아요. 그런 경우엔 수술이 아무런 의미가 없죠. 그런데 또 입이 벌어지면 혀 뒤쪽 기도가 좀 막혀요. 그런 경우 때문에 그런 경우는 수술이 뭐 효과는 없죠. 근데 만약에 이 환자가 편도 아데노이드 안 큰데 그 만성 비염 때문에 코 점막이 두터워서 뭐 막혀서 코로 숨을 못 쉬고 입으로 숨 쉰다. 그래서 코를 곤다. 그러면 코를 치료하면서 도움이 되는 경우도 있고요. 그리고 이제 뭐 체중은 코골이랑 굉장히 관련이 있죠. 소아도 성인이도. 그래서 뭐 체중을 감량하거나 이런 것도 치료가 되죠. 그 아이들 같은 경우에
코골이 수술을 한다는 것 자체가 그러니까 결국 원인에 대한 치료인데 성인처럼 그런 여러 가지 수술을 하진 않아요. 그러니까 소아 코골이 때는 편도 아데노이드에 켜서 하는 경우가 많고 그것 때문인 거라면 편도 아데노이드만 제거를 하거든요. 네, 그래서 제거를 하는데 그거는 예를 들어서 적기다. 그게 좋아질 것 같으면 당연히 할 필요가 없겠죠. 근데 지금 워낙 크다. 편도가 너무 크고 아데노 너무 크고 증상이 심하다. 그러면 빨리 해주는 게 좋죠. 수술을 애가 감당할 수 있는 나이가 되고 괜찮으면 빨리 해주는 게 좋죠. 사실은 수술 술식이 어리다고 못하는 건 아니에요. 예를 들어서 뭐 2살, 3살 못하는 거 아니고 할 수 있거든요. 할 수 있는데 좀 너무 어리면 수술 자체는 문제가 안 되는데 그거를 이제 견디고 하기가 좀 힘들지 않을까 생각해서 뭐 1살, 2살 이렇게는 못하지만 예를 들어서 4살, 뭐 3살, 4살, 5살 있는데 굉장히 편도가 크다. 그리고 증상이 너무 심하다. 그러면 빨리 해주는 게 좋죠. 뭐 더 끌 필요는 없다고 저는 생각합니다. 그 편도 아데노이드가 커가지고 코골이가 있는 경우에는요, 성인 코골이보다 굉장히 효과가 좋아요. 수술하고 바로 그 다음날 코골이 무호흡이 없는 경우도 있고요. 물론 점막이 좀 목젖이나 이런 데 부어서 좀 불편해요. 사실은 그게 좀 가라앉아야도 혹시 효과가 좋기 때문에. 그래서 편도 아데노이드가 굉장히 커서 코골이 수술하는 경우는 굉장히 효과가 좋아요. 우리가 이제 아이들의 수면 무호흡증의 증상 중에 신기한 건 하나는 어른 조금 이렇게 과민 행동 장애를 보이는 경우에 코골이 있는 경우 되게 많아요. 오히려 밤에 잠을 못 자고 수면 무호흡이 있는 경우에는 낮에 오히려 조금 더 이렇게 조금 성격도 급하고 과잉 행동 장애를 보이는 경우에 성인하고 조금 다른 경향을 보이는 경우도 있어요. 그런 경우에 수술하고 잠을 잘 자면서 그런 과잉 행동도 좋아지는 경우가 있어요. 물론 이게 단서가 이제 편도나 아데노이드가 굉장히 크고 그러고 인한 이제 코골이가 있을 경우에 이제 말하는 거죠. 소아나 성인이라 제일 문제가 되는 거는 수술 후에 통증이죠. 통증이나 출혈. 그러니까 뭐 안 아플 수는 없죠. 정도의 차이고 뭐 개인적인 주관적인 차이고 그래서 근데 이제 요즘에는 수술 방법에 따라서 뭐 통증이 좀 덜하게 하는 수술 방법도 있고 물론 그거는 이제 그 사례마다 좀 다르게 적용을 해야 돼요. 네, 그래서 조금 덜 아프게 하는 수술이 있을 수 있고 그리고 출혈은 이제 저희가 다 지혈하고 나오는데 100%안 나올 수는 없거든요. 어느 정도는 나오는데 이제 그게 2주 안에는 언제라도 있을 수는 있는데 수술하고 출혈이 가장 많이 생기는 시점이 수술하고 한 일주일 지날 때쯤 그 새로운 살이 자라 나오면서 얘네들이 아직 미성숙하기 때문에 혈관도 약간 조금 약하고 그러거든요. 그럴 때는 이제 거기서 피가 날 수가 있어요. 근데 피가 나더라도 거기 피가 나는 데를 꼭 지혈해야지만 지혈되는 건 아니에요. 대부분 혈액 성분에서 지혈제가 나오잖아요. 그래서 걔네들이 그 응고되면서 거기 이게 굳은 피가 되면서 지혈을 시켜서 피가 난다고 다 지혈해야 될 필요는 없고 좀 이렇게 20-30분 지나면 대부분 멎는 경우가 많고요. 그리고 다른 부작용은 글쎄요, 뭐 그 두 개 그 수술하고 낫는 과정에서 그거 생기는 거 말고는 특별한 예를 들어서 이런 걸 많이 물어보시거든요. 뭐 그러면 수술 후에 감기를 더 많이 걸리는 거 아니냐, 뭐 이렇게 목에 염증이나 뭐 면역 기관을 근데 그런 거는 그런 논문의 근거도 없고 실제로 환자를 봤을 때도 그 이후에 감기가 더 많이 걸려요라고 오시는 분은 없어요. 오히려 만약에 이 친구들이 수면 무호흡 때문에 잠을 못 자서 충분한 휴식을 못하면 그로 인해서 면역이 떨어져서 신체적인 문제가 생길 가능성이 오히려 더 높고 그 수술을 통해서 잠을 잘 자면 면역 기능도 올라오고 그러면 오히려 더 나을 가능성이 있죠. 그러니까 뭐 그래서 수술한 다음에 그렇다고 수술한 다음에 감기를 더 안 걸린다 이렇게 말씀드리긴 어려운데 수술하고 면역이 떨어져서 어느 문제가 생긴다 이런 거는 뭐 큰 근거는 없다고 봐요. 일시적으로 뭐 이거 굉장히 드물긴 한데 뭐 미각이 조금 제한이 있거나 뭐 목에 이물감이나 이런 생기는 경우가 퍼센트로 제 개인적으로 봐도 뭐 1%가 안 될 것 같은데 가끔 있는 경우도 있어요. 미각 같은 경우에는. 근데 대부분 뭐 시간이 가면 좋아지는 건데 사실 근데 그건 왜 그렇게 생기는지 모르겠어요. 이게 수술할 때 혀가 눌려서 그런 건지는 모르겠는데 가끔 근데 굉장히 드물어서 이건 지금 말씀드리기도 좀 약간 그렇습니다. 그 코골이 음식은 따로 뭐 이렇게 나와 있는 건 없고요.
일단은 코골이나 수면 무호흡증은 비만이라고 굉장히, 그러니까 음식을 좀 과하게 안 드시는 게, 그 외에는 뭐 옆으로 자는 게 당연히 도움은 되거는데 아이들이 뭐 그렇다고, 근데 그래서 코골이가 심한 친구들이 똑바로 못 자요. 그래서 옆으로 자죠. 그러다 보니까 이제 골격계가 좀 불편하고, 그리고 많이 뒤척이고, 예. 그래서 옆으로 자는 건 도움이 되는데, 그래서 옆으로 실제적으로 막혀서 옆으로 자는 경우도 많이 있을 거예요. 근데 이제 그 자세를 계속 옆으로 우리가 이렇게 해주기는 조금 현실적으로 좀 어렵고요. 그래서 체중 관리나 뭐 그 다음에 자세 뭐 이 정도, 그리고 그 기도라는 데가 항상 온도 습도에 관련이 좀 있거든요. 굉장히 중요하기 때문에 코에 이제 염증 같은 거 안 생기게, 감기 같은 거 안 생기게 관리하고, 코에 대한 질환을 잘 치료하고, 또 그리고 이제 온도 습도 조절하시는 거, 지방 공기 너무 건조하지 않게 하시는 거, 네, 이런 거 자체가 도움이 되죠. 전혀 베개 놓기는 전혀 상관없어요. 네. 우리가 이제 병원에서 어떤 코나 목의 수술을 하고 높이는 이유는, 그러니까 심장보다 머리를 위해서, 네? 여기에 피가 출혈 같은 걸 좀 안 생기게 하려고 하는 그런 의도가 있는 거예요. 그러니까 아무래도 우리가 수술 받고 이렇게 숙이거나 이렇게 하면 뭔가 이게 피가 더 몰리는 느낌이 있잖아요. 그러면 통증도 더 있고 출혈이 돼 있기 때문에 그렇게 하는데, 사실은 우리가 기도가 막히는 게 피가 거기 뭐 혈압이 문제가 모여서 이렇게 생기는 게 아니고, 오히려 고개를 들면요, 고개를 들면 여기가 접혀요. 그럼 뒤쪽 귀는 좁아져요. 그러니까 높은 베개를 비면 더 안 좋아요. 오히려 코골이 베개라고 나와 있는 건 오히려 이렇게 뒤로, 우리가 기관은 삭간하거나 응급 환자들 숨쉬게 할 때 고개를 젖히죠. 오히려 턱은 들어주고. 그러니까 오히려 이런 자세가 이런 자세랬죠. 이런 자세. 이렇게 되는 거지. 이렇게 높이면 오히려 코골이나 무호흡은 더 심해지죠. 근데 그렇게 한다고 해서 계속 자세가 유지가 되는 건 현실적으로 좀 맞지 않아서, 베개 자체를 어떻게 한다는 건 의미가 없고, 만약에 베개가 계속 옆으로 잘 수 있게 편하게 만들어주는 베개다, 그럼 도움이 될 수 있겠죠. 뭔가 이렇게 불편해서 이렇게 해가지고 옆으로만 잘 수 있는 베개면 옆으로 자는 자세 때문에 코골이나 무호흡이 좋아질 수는 있어도, 똑바로 자는데 베개 높이 때문에 영향이 있진 않아요. 이제 그런 아까 혈류나 이런 쪽에서 의미가 있을 수는 있죠. 근데 그런, 만약에 그게 효과가 있다고 하면 그거는 코막힘에 관한 코골이 환자만 국한된 거겠죠. 네. 저희가 코골이 검사를 해보면 결국은 코 골고 무호흡이 생기는 거는 아래쪽 기도예요. 코보다는 여기 기도인데, 코가 막히면 입이 벌어지니까, 입으로 숨 쉬니까 코골이 무호흡이 더 심해지는 거죠. 뭐 잘 때 뭐 입 벌리고 자면 뭐 그게 부강호흡인 거죠. 입 벌리고 자고 있으면. 근데 그게 이제 습관적으로 그런 경우도 있어요. 그냥 벌어지는 경우도 있고요. 그냥 이 근육 톤이 떨어지면서 벌어지는 경우도 있고, 코가 막혀서 아데노이드가 커서 그쪽으로 숨을 못 쉬어서 그런 경우도 있죠. 그런 경우에는 검사를 해봐야죠. 그냥 알아보긴 힘들죠. 편도는 그냥 목에서 이렇게 관찰이 가능한데, 예, 그래도 그 본인이 생각하는데 큰 거랑 의사가 생각할 때 큰 거랑 좀 다르고요. 아데노이드는 뭐 내시경을 보지 않거나 사진을 찍지 않으면 볼 수가 없어요. 그러니까 아데노이드가 큰지는 뭐 의료진하고 상의를 좀 하셔야 되고요. 그리고 요즘에는 사실은 편도가, 사실 더 정확하게 하려면 편도가 커도 코골이가 안 걸 수 있거든요. 잘 때 안 좁아질 경우도 있어요. 그러니까 우리가 편도가 크지만 낮에는 숨 잘 쉬잖아요. 그거는 기도가 긴장을 유지하고 있어요. 긴장을 유지하기 때문에 숨 쉬려고 긴장을 유지하고 있는 상태에 낮에 깨어 있을 때는 근육의 톤이 긴장을 유지하고 있거든요. 그렇기 때문에 기도가 유지가 돼요. 편도가 커도. 그런데 자면 쉬잖아요. 그러니까 기도의 긴장이 늘어져요. 이렇게. 그럼 막히거든요. 그래서 요즘에는 사실은 이게 성인 같은 경우에는 특히 편도가 큰데 정말 여기 때문에 막히는지 잘 때 상태를 봐요. 저희가 이제 약으로 환자분을 재운 다음에 코에서부터 목까지 내시경을 봐서 막히는 모양이라든지 위치라든지 어떤 힘에 따라서 수술이 도움이 안 되고 좀 판단을 하죠. 그래서 어떤 분은 편도가 굉장히 커서 막히는데도 그 아래쪽에 수술하면 뭐 합병증이 생기는 위치, 뭐 후두개나 이런 데가 막힌 경우에는 사실은 수술이 굉장히 제한될 수 있거든요. 그래서 뭐 정말 수술의 어떤 결과가 예측하고 싶으면 아이들 같은 경우도 이제 수면 내시경 같은 걸 하죠. 수면 유도로 상기도를 보죠.
입을 벌린다고 해서 입으로 숨을 쉬는 게 아닐 수는 있거든요. 코로 숨 쉬면서 동시에 쉬겠죠. 동시에 쉴 수는 있어요. 동시에 쉴 수는 있는데 입이 벌어지는 것 자체는 좋진 않아요. 그러니까 입으로 숨을 안 쉬어도 입이 벌어지는 것 자체는 기도에는 좋진 않아요. 일단은 아까도 말씀드린 턱이 어느 정도 벌어지면 뒤쪽 기도는 좁게 돼 있어요. 혀나 이런 게 뒤로 처지면서 구조적으로 입이 벌어지는 건 좋진 않아요, 사실은. 그래서 그렇고 또 하나는 또 거기다 입으로 숨 쉬면 코라는 데가 이제 어떤 뭐 먼지나 이런 거 일부러 안 좋은 것들을 제거하거나 어떤 면역 기능을 하는 데인데 그런 거를 통과해서 넘어가 버리는 거니까 사실은 좋지 않죠. 그리고 소아 때는 조금 더 입이 벌어지는 게 저도 뭐 어렸을 때는 텔레비전 볼 때 막 계속 입 벌리고 좀 봤던 것 같아요. 그런 얘기 많이 들었는데 성인 돼서는 뭐 별로 그러진 않으니까. 어린이 코골이나 사실 수면무호흡이나 성인이나 다 중요합니다. 중요한데 어린이 코골이 경우에 편도나 아데노이드 때문에 문제가 된 경우에는 수술의 효과가 굉장히 좋아요. 성인보다. 성인처럼 여러 군데 수술하는 게 아니라 편도 아데노이드만 제거해도 효과가 있는 경우가 있기 때문에 수면 무호흡이나 코골이가 있다면 전문의와 진료를 하고 그거랑 관련성이 있으면 명확하면 수술을 하시는 게 굉장히 큰 도움이 될 수가 있어요.